একা নিয়ে বুকে জড়িয়ে ধরে, তার সমস্ত নেক কাজের স্বীকৃতি দিয়ে তারপরে বলবা যে, এরকম একটা বিষয়, আমি দুঃখ পাই নাই, তবে আমি চাই যে এটা তুমি কারেকশন করে নাও এবং আমি আল্লাহর দরবারে তোমার জন্য দোয়া করব। মাথায় হাত রেখে একটু দোয়া করে দেন। হদ্দে দেখো, তোমাদের দেশে একজন চ্যাম্পিয়ন বলির নাম বলতে পারবে? চ্যাম্পিয়ন বলি? তা আঁই তো এক্কানা মাইত্তাম। শিক্ষক অকল আদর গইত্তো, মাইত্তাম দেরি। আঁই হইদ্দে হুজুর, আঁরার এডে মস্ত বলি যিবা, ইবা হাটহাজারীর খরাইত্যা বলি। নাম হই ফেলাইলাম। ইবা হাটহাজারীর খরাইত্যা বলি। দেইক্কন তো না? দেইক্কন না? খরাইত্যা বলিরে দেইক্কন না? আঁই হইদ্দে হুজুর, ইবা হাটহাজারীর খরাইত্যা বলি। হদ্দে উনি কেমন বলি? আঁই হইদ্দে হুজুর, ইমাম শেরে বাংলা কেবলায়ে কাবারে খোন্দক্কা যেত্তে ওয়াবি অলে মাইজ্জে, এনে যাইয়েরে ওয়াবি উগ্গো বক গরি ঠাং চাই ধরি আর উগ্গোরে মাইজ্জে, উগ্গোরে ধরি আর উগ্গোরে মাইজ্জে দে, 500 লুডাই ফেলাইয়ে দে ইবা। মদনাহাট আছিল বাঁশ কোম্পানি অলর স্টেশন। জালাল কোম্পানি ধরা বেগ্গুন বাঁশর কোম্পানি তো। তে এতের বজিয়ে চা বানাই ন জাইনতো। তে সকালে হোদা ইতারা রুটি হাইবাল্লাই দোয়ানত আইয়ে দে কোম্পানি বেগ্গুন। তে খরাইত্যা বলিরে হদ্দে, 40 ফরোটা হাবাইয়ুম, 200 ছঅলর গোস্ত হাবাইয়ুম। বাঁশ ইয়ান আলগাইত ফারিবি নি? হোঁট দিশা গরি বাঁধি, এতের বাঁশ তো সাম্মদি বড় ওজন অলা কিয়া, ইঞ্জিল আছিল দে সাম্মদি। ইন স্টার্ট দিতে দে এদ্দুর লম্বা লোয়া উগ্গা গলাই দি, এনে এনে এসকাইয়েরে। এই ইঞ্জিল অলা বাঁশ ইয়ানর তলে দি আত গলাই দি, বাঁশে আলগ গরি ফেলিয়ে দে, যেদ্দুর আত উইট্টে এদ্দুর তুইল্লি বাঁশ। তইলে বলি ন? হুজুরে কয়, "বাবা, ঠিক আছে, উনি চ্যাম্পিয়ন বলি।" আঁই হইদ্দে হুজুর, আর এক্কান উনিবেন না? হদ্দে কি? আঁরার রানিহাটর মইধ্যে বলি খেলা দিল। হাটহাজারী অলর লয়। বলি খেলার মইধ্যে রানিহাটিয়া অল উডি গিয়ে। হাটহাজারী অল যেত্তে আই ফেলার, আঁরার এডের বড় বড় চেয়ারম্যান চৌধুরী অলে ঠান্ডাছড়ি চা বাগানর ইন মইধ্যে আগদি বিরাট বিরাট গাছ ফালাই দিয়ে। তার মানে আরিকে গেলাম, হাটহাজারী অলরে মাইজ্জুম। আদি খরাইত্যা বলি হদ্দে, তোরা বেগ্গুন গাড়িত থাইস, একজনও ন নামিস। আঁই একজন যথেষ্ট নিছিল লই। তারফরে দিয়েরে বিরাট বিরাট গাছ ইউন ঠেঙে লাথি মাইজ্জে দে গুরগুর গুরগুর চাক্কা যার ফাঞ্জার গরি দিয়ে। বিরাট গাছর গাড়ি। তই আতে ডাকে দে আঁই। এক আতে উগ্গা আছাইজ্জুম দে, এক আতে উগ্গা আছাইজ্জুম দে আঁই। এদ্দুর তার রানিহাটিয়া অল খরাইত্যা বলির সামনে ন যায়। এত অর বলি। হদ্দে বাবা, এইরকম 500 বলির ক্ষমতা জন্নতের একজন থার্ড ক্লাস বেহেস্তিকে দেওয়া হবে। আরো বড় গরি ন হয় না, সুবহানাল্লাহ। এইলে মেরাইয়ে মেরাইয়ে অইলে এত জজবা অইবো না? বেহেস্তর third class, second class, first class বেহেস্তি আছে না নাই? থার্ড ক্লাস বেহেস্তি, উগ্গো বেহেস্তিরে বলে দুনিয়ার 500 জন বলির ক্ষমতা দিবো। আর বেহেস্তি 40,000 মানুষর ক্ষমতা আঁর নবীরে দুনিয়াত আইবার সমত দি ফেলিয়ে বলে। তইলে আঁর নবীত্তে আর হনিকার বলে বলিয়া ন অন ফরের না? গেইয়ে গই রসুল, তাবুকত যাইয়েরে ফোঁইছ্যে গই। যেত্তে বলে তাম্বু টাম্বু টাকি ফেলাইয়ে, আগামী কাইল সকালে যুদ্ধ শুরু অইবো। সকালে যুদ্ধ শুরু অই গেল, বাইট্টা গরি হইদ্দে। যুদ্ধ গইত্তে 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 একটানা 3 দিন 3 রাইত। রাতিও হাডাহাডি ন গইল্লো, উর্গুমত অন ফইজ্জন্ত, হুঁশিয়ার, চোরা কুত্তা মারেনি হনো। এই 3 দিন 3 রাইত যুদ্ধ গরনর ফরে আতিক্কা মুসলমানর তাম্বুত্তুন যুদ্ধ বিজয়ীর স্লোগান আইস্যে, নারায়ে তাকবীর, নারায়ে রিসালত, বড় গরি হঅ সুবহানাল্লাহ। এই মুসলমান অলর যুদ্ধ বিজয়র স্লোগান অইলদে, বদরর যুদ্ধত্তুন লইয়েরে শুরু গরি, নাম অইলদে নারায়ে তাকবীর, নারায়ে রিসালত। নারায়ে তাকবীর, নারায়ে রিসালত স্লোগান ইবা মুসলমানর যুদ্ধ বিজয়র স্লোগান। আজিয়ে কুয়াকাটা বলে, কুয়াকাটা। ইবা হদ্দে নারায়ে রিসালতে গুলি ফালতু স্লোগান। নাম অইলদে কুয়াকাটা। মিডিয়া হাডে দেরি। ওই আঁরার এডে এত দৈনমিক্কাত্তুন মানুষ আইলে, ওয়া হকুয়ো হাডিবে হকুয়ো। হদ্দে অনরা যেত কুয়ো হাডো এত কুয়ো। ইবার নাম কুয়াকাটা মানে মেট্টেইল্যা, মেট্টেইল্যা। ইবা মেট্টেইল্যা। সালাতুন ইয়া। আইরে হাইরে, যুদ্ধ বিজয় অই গেল। হুজুরে হদ্দে, আঁরা যাইতাম না, এক সপ্তাহ থাইক্কুম। কিল্লাই? চোরা কুত্তা হামলা গরিবো না, ইন সামাল দিয়ুম। এবং তাবুকর মইধ্যে মুসলমানর লইয়েরে বড় গরি মিটিং গইজ্জুম। এই মিটিংঅর মইধ্যে গভর্নরি হারে দিয়ুম, এই ডিসি হারে বানাইয়ুম, টিএনও হারে বানাইয়ুম, চেয়ারম্যান হারে বানাইয়ুম, মেম্বার হারে বানাইয়ুম। ইন বেগ্গিন আঁই রসুলে পাকে ক্ষমতা তকসিম গরিয়েরে, সুন্দর এক্কান সুন্দর সিস্টেম গরি দিয়েরে, তাবুকর ক্ষমতা বুঝাই দিয়েরে, এবার আঁরা মদিনা শরীফ যাইয়ুম বই। আঁর নবী হত সুন্দর সাংগঠনিক আছিল। এই ক্ষমতা বুঝাই দি হুজুর মদিনা শরীফ চলি আইয়্যের। আইস্তে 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 মদিনা শরীফর এক্কান বর্ডার আছে না নাই? মদিনা শরীফর বর্ডার যেত্তে ঢুইক্কে, সাহাবা অলত্তে জজবা আই গিয়ে গই। নারায়ে তাকবীর, নারায়ে রিসালতর স্লোগান দেতে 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 মদিনা শরীফর ভিতরে ঢুকি গিয়ে গই। এই সাহাবা অলর, 3000 সাহাবা অলর জজবার সহিত স্লোগান উনিয়েরে মদিনা শরীফর গাছ বাঁশ বলে হাঁফি উইট্টে, অনর আকাশ বাতাস মুখরি উইট্টে, মাইয়াফোয়া মরতফোয়া বেগ্গুন ঘরত্তুন বারি গেইয়্যে, মাইয়াফোয়াল বেগ্গুন ফাত্তরর ধরি ধরি বইয়েরে নুরুন নবীর নুরানি চেহারা মুবারক চার, যুদ্ধ বিজয়ী অলরে চার, এইভাবে স্লোগান দি দিয়েরে মদিনা শরীফ চলি আইয়্যের। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। অবা, চলি আইয়্যের। তখন ওই যারা বউর মহব্বতত ফরি যাইত ন ফারে, খাজুরর মহব্বতত ফরি যাইত ন ফারে, টিঁয়ার মহব্বতত ফরি যাইত ন ফারে, ইতারা বিজয়র স্লোগান ইন উনে না ন উনে? ইতারা আতিক্কে উননত দেরি নাই। মনে মনে ডরাই গিয়ে গই, বক গরি সিনা ধরি গিয়ে গই। অ খুদা, কি হাম গরি ফেলাইলাম দে। অমুক দুনিয়ার মহব্বতত ফরি কেনে আঁর নুরুন নবীরে ফিছ দিলাম। সাধারণ বিবির মহব্বতত ফরি কেনে নবীরে ফিছ দিলাম। আল্লাহ, খাজুরর মহব্বতত ফরি কেনে নবীরে ফিছ দিলাম। আল্লাহ, টিঁয়ার মহব্বতত ফরি কেনে নবীরে ফিছ দিলাম। আল্লাহ, নবীরে ফিছ দিলে তো ইমান যায়গই। অ খুদা, আঁরার ইমান আছে না নাই হইতে ন ফাইজ্জুম। আল্লাহ, তুই গফুর রহিমে, আঁরা হডিল্লা গইজ্জুম রাস্তা তোয়াই ন ফাইদ্দে। অ খুদা, আঁরা তো কেন বেইমান অই গেলাম ফাল্লার, নবীরে ফিছ দিয়েরে। তখন তারা তওবার নিয়তে, ইয়া সূরা তওবাত্তুন আয়াত ফজ্জি দেয়। তওবার নিয়তে লছি লইয়্যে ঘরত্তুন। লছি লইয়েরে মসজিদে নববীত গেইয়্যে, যাইয়েরে এডিল্লা মসজিদে নববীর ফিলারর লয় নিজর আত নিজে বাঁধি ফেলাইয়্যে, নিজর ঠেং নিজে বাঁধি ফেলাইয়্যে, নিজর শরীলরে ফিলারর লয় ফেঁচাইতে ফেঁচাইতে একবারে আসামি বনি গেইয়্যে। তার মানে আঁরা তওবার নিয়তে এডিল্লা আসামি বনি গেলাম। নবী মাফ গরি দিলে তো ভালা হতা, আর মাফ গরি ন দিলে তওবার নিয়তে এই বাঁধন মইধ্যে জান দি ফেলাইয়ুম। ইন ওয়াজ বুইজ্জো? ইন সাহাবা, এই বাঁধন মইধ্যে জান দি ফেলাইয়ুম তওবার নিয়তে। তহন সাহাবা অল মসজিদত আইস্যে। হুজুর জমাতর টাইমত আইবো। হুজুর সুন্নত ফরদে হুজরা শরীফত। সাহাবা অল আইয়েরে তারারে ইন দেখি হদে, ভাই, আঁরা যে তোরারে ফেলাই গেইলাম বই, মদিনা শরীফ খাইল্যা অই গেইল। এতাল্লাই কাফের অলে তোরারে এডে আনিয়েরে বাঁধিয়েরে শাস্তি দেদ্দে না? হদে না। তো কি অইয়ে দে? হদে ভাই, হইতাম লজ্জা লাগের, শরম লাগের, বড় ফাফ গইজ্জি, এই ফাফত্তুন মুক্তি ফাইবার লাই এই তওবার নিয়তে নিজেরে এডিল্যা বাঁধি ফেলাই দে। যদি আল্লাহর মাহবুব নবী বাঁধি আঁরারে মাফ গরি ন দে, এই বাঁধন মইধ্যে জান দি ফেলাইয়ুম। এহন সাহাবা অলত্তু ফেট ফুইজ্জে। ফেট ফুইজ্জে অর, যাইয়েরে রসুলর দরবারত হইয়ে, ইয়া রাসূলুল্লাহ, আঁরার ভাইহট্টা বলে যুদ্ধর ময়দানত যাই ন ফারে। এ হতাল্লাই তারা একবার নিজেরে যেভাবে আসামি বাইন্যে, ইতারারে দেইলে উদ্দেশ্য চোখ ভাঙ্গি ভাঙ্গি ফরের। তে রসুল, ইতারা যুদ্ধত ন গেলেও আল্লায় তো আঁরারে বিজয় দান গইজ্জে, অনে নবীর উসিলায়। তো রসুল, অনে চাইলে কি তারারে ক্ষমা গরি দিন ন ফারন না? এন হইয়েরে নবীর হাছে সুপারিশ গইত্তো গেইয়ে। নবী বলে চেহারা লাল অই যার গই। চেহারা লাল অইতে অইতে ঘামি গেইয়ে গই। ঘামর ফোডা ফরদ্দে বাই বাইয়েরে আনারর ফোডা ফরর ফান লাগের। আরে মা ঘামেদ্দে রসুল। আতিক্কা হয়দে সাহাবা, একবার সুপারিশ গইজ্জো তোঁয়ারা, দ্বিতীয়বার সুপারিশ গরিবাল্লাই চেষ্টা ন গইজ্জো। সাহাবা রে, তোঁয়ারা ইতারারে চিনো দে বাদ দি, আর আঁই নবী ভিতরদিও চিনি। তোঁয়ারা চিনো দে হুন্দি বাদ দি, আর আঁই নবী ভিতরদিও। তইলে বুঝার দে নবী ভিতরে বারর খবর রাখে, ভিতরে এবং বারর খবর রাখে। তোঁয়ারা তো হইত ন ফারো, ফল্লার ফোয়া ফল্লা, হুজুর নাম ধরি হরিয়া, অমুকর ফোয়া অমুক, কলমা ফরিবার সমত আঁর সামনে আইয়েরে হইয়ে দে, ইয়া রাসূলুল্লাহ, আজিয়া কলমা ফরি ইসলাম গ্রহণ গইজ্জি দে ন, আজিয়া হল্লা ইবা তলোয়ারর তলে দি রাক্কি, ও রসুল, যেদিন না টুর অই যাইবো গই, হনো আফত্তি থাইকতো ন। ইতারা আঁর হাছে আরো ইসলামর ডেফিনিশন দের। আল ইসলাম হারে হয়? আল ইসলামু গর্দন নিহাদন বতাত। ইসলাম হয় দে, যারা রসুলে পাকর পায়রবি গইত্তো যাইয়েরে হল্লা ইবা তলোয়ারর তলে দি ফেলায়, ইয়ানর নাম অইয়ে দে ইসলাম। হদে ইতারা কলমা ফরিবার সময় এডিল্লা আঁরে ওয়াইজ গইজ্জে আরো। আজিয়া ফল্লার ফোয়া ফল্লা বউর মহব্বতত ফরি আঁই নবীরে 22,000 তলোয়ারর তলে ঠেলি দি। 22,000 তলোয়ারর তলে আঁরে ঠেলি দি। সুতরাং তারার উঅরে বেশি আঘাত ফায়। আঁই জীবনে হনোদিন তারারে ক্ষমা গইত্তাম ন। ফল্লার ফোয়া ফল্লা, হাজুরর মহব্বতত ফইজ্জে, ফল্লার ফোয়া ফল্লা, টিঁয়ার মহব্বতত ফইজ্জে। নবী যেত্তে নাম ধরিয়েরে ফাট ফাট হোয়া শুরু গইল্লো, সাহাবা অল বেগ্গুন শরমিন্দা অইয়েরে চলি আইল। আইয়েরে হদে, ভাইরে ভাই, তোরার উঅরে আঁর নবী বেশাবেশি গুস্সা অইয়ে, তোরাল্লাই যদি আরেকবার সুয়ারিশ গইত্তাম, নবীত্তে যে জালালিয়ত আইস্যিল, আঁরা বেগ্গুনরে জ্বালাই ফেলাইতো। অ ভাই, তোরার বেয়াফারে আঁরা যেদ্দুর ন জানি, ইয়াত্তুন বেশাবেশি আঁর নবী জানে। ইয়াত্তুন বেশাবেশি আঁর নবীয়ে। তোরাল্লাই আর সুয়ারিশ গইত্তাম ন। তোরা হত বড় নাফরমান, নবীয়ে জানে। নবীয়ে জানে। তহন ইতারা সরি গেল গই। এহন বান্দিয়ে দে ইতারা বান টান খুলি ফেলিল। আতর বান, ঠেঙ্গর বান, শরীলর বান বেগগিন খুইল্লি। খুলি ফানি ন, চা দিবেন। আচ্ছা। খুলি ঘরত গেইয়ে। ঘরত যাইয়েরে বিবিরে ডাইক্কে, "ও বিবি, ইক্কা আইয়ো।" ডাইক্কে। আতিক্কা আইস্যে মাত্তর আত ঠেং বাঁধি ফেলি। এবার বিবিরে মরি মরি বাঁধি আনিয়েরে মদিনা শরীফর মসজিদর উডানত কুড়া গারি দিয়েরে দিয়ে। ও বিবি, তোঁয়ার হারনে আজি আঁই নবীরে ফিছ দি ফেলাইলাম দে। সুতরাং তোঁয়ার মিক্কে চাই অইলে আঁর নবী আঁরে ক্ষমা গরিবো। এতাল্লাই তোঁয়ারে বান্দি আইল্লাম দে। হাজুর অলায় হাজুর বেগ্গুন আনি টাল বাইজ্জে। চাই। কিয়ো, এডিল্লা উডা বসা কে গরের? ওয়াইজ ফোয়ার ন লানে হনো? এত মসজিদ খোরাক অইয়ে না? খেয়াল গরো। হাজুর অলায় হাজুর আনি ঠালাই ফেলি। টিঁয়া অলায় টিঁয়া বেগ্গুন আনি ঠাল মারিজ্জে। আনিয়েরে আবার ওই আগর মতো আত ঠেং বাঁধিয়েরে আসামি বনি থাইক্কে। এবার হদ্দে নবীরে রাজি গরিবার লাই জানও দি ফেলাইয়ুম, মালও দি ফেলাইয়ুম। নবীরে রাজি গরিবার লাই জান মাল বেক্কিন দি ফেলাইয়ুম। তও এক্কানা নবীয়ে তওবা মাফ কবুল গরিবো নি, আঁরারে এক্কিনি ক্ষমা গরিবো নি, এই নিয়তে বলে আবার বাইন্দি, আবার বাইন্দি। ও খেয়াল গইজ্জো? এহন সাহাবা অল, কিছুক্ষণ বাদে রসুল মসজিদত আইস্যে। মসজিদত আইয়েরে সোজা মেহরাবত গেইয়ে গই। ডানও ন চার, বামও ন চার নবী। মেহরাব শরীফত গেইয়ে, আল্লাহু আকবর। নামাজ ফরাই ফেলি, ফরাইয়েরে দোয়া মুনাজাত গরি, হুজুর আবার বার মিক্কা যার গই, ডানে বামে ন চার, সাহাবা বেগ্গুন ডরে গির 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 হাঁফের। হুজুররে কিছু হইবাল্লাই সুযোগ ন ফার। আতিক্কা রসুলে পাকর গারে সুরর বন্ধু, রসুলে পাকর বেহেস্তর বন্ধু, কবরর বন্ধু, দুনিয়ার বন্ধু, হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু আগদি গরি তে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই এক্কান আরজ গইজ্জুম নাকি? হুজুর, এইউন তো ভুল গরি ফেলাইয়ে, তারফরও তো ক্ষমা চাইবাল্লাই অনর হাছে চলি আইস্যি। ও রসুল, আল্লায় তো হইয়ে যে, ওরে ফাআর বরাবর গুনা গইল্লেও, গুনার ফাআর লইয়েরে তোঁয়ারা আঁর নবীর কদমত যও। আঁর নবী যুদি রাজি অই যায়, আঁই খোদাও রাজি অইয়ুম। তই ও রসুল, ইতারা হড়ে যাইবো? মেহেরবানি গরি অনে এক্কানা মাল্লিন লইয়েরে অইলেও তারারে ক্ষমা গরি দিবেন না। এন হইতে হদ্দে আবু বকর, আঁই যুদি আজিয়া মাল লইয়েরে ইনরে ক্ষমা গরি দি, কিয়ামত ফইজ্জন্ত ইতিহাসর ফাতা কালা অই যাইবো গই। নবী হয় দে, ইবায়ও মাল ফাইলে খুশি অই যায়। এডিল্লা হতা আই যাইবো গই। সুতরাং আঁই মালর উঅর রাজি অইতাম ন। যতক্ষণ আল্লাত্তুন হনো বার্তা ন আইয়ে, আল্লাত্তুন হনো ওহী ন আইয়ে, এতক্ষণ আঁই ইনরে ক্ষমা গইত্তাম ন। বড় গরি হও, সুবহানাল্লাহ। আবু বকর, মাল আঁই কি দিতাম? মালওয়ালা হনোদিন মাল লইয়েরে কবরত যাইত ফারিবো না? আর আঁই যুদি আত টানি, আল্লাহ, তুঁই জবলে আবু কুবাইসরে স্বর্ণর ফাআর গরি দিয়ো। আল্লাহ, তুঁই জবলে সাফা, জবলে মারওয়া, জবলে আবু কুবাইস, জবলে নূর, জবলে সুর, জবলে রহমত। ন, ন, মক্কা শরীফ, মদিনা শরীফর ফাআর বিয়াগ্গুন আল্লাহ তুঁই স্বর্ণর ফাআর গরি দঅ। আঁই ইয়ান হইয়েরে যদি আত টানি, আত নামাইবার আগে আগে আঁর খোদায় বিয়াক্কিনরে স্বর্ণ গরি দিবো। তাইলে সরকার আলা হযরত হদ্দে, ارے جس طرف ہاتھ اٹھایا غنی کر دیا ہے، وہ رحمت کا دریا ہمارا نبی سب سے۔ سب سے اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل سب سے۔ আঁই মাল খেইতাম, আবু বকর, আঁই মাল খেইতাম। মালওয়ালায় মাল লইয়েরে কবরত যাইতো ন। হ্যাঁ, মাল হন্দিন যাইবো? যিন দান গরি ফেলি। মাল হন্দিন যাইবো দে? যিন দান গরি ফেলি। মালওয়ালা, বইন না, বইন না, বইন, বইন। এক্কা দুরূদ শরীফ ফরন, সালাতুন ইয়া। কি হইতাম চাইলে উনন। আঁই মাল লইতাম ন। এন হইয়েরে নবী গুস্সা অইয়েরে যেত্তে ঘরত যারগই, সিদ্দিক আকবর অইয়া সুয়ারিশ গরিয়েরে ফিল গরি ফেলাইলো। তই উইতারা আত বাঁধা, ফিলার লয় শরীর বাঁধা। এদ্দুরত আত টানি হদ্দে, আল্লাহ, আঁরা আর হড়ে যাইয়ুম? এ তোঁয়ার নবী ইবা ছাড়া আর উগ্গুয়া নবী নাই, যেবার দরবারত যাই তওবা গইত্তাম। আল্লাহ রে, তোঁয়ার নবী নারাজ অইলে তুঁইও নারাজ। তোঁয়ার নবী নারাজ তাইলে তুঁই হনোদিন খুশি অইতা ন। আল্লাহ, আঁরা তো তুঁইও হইয়ো দে, এই আঁর বন্ধু রাজি অইলে আঁই রাজি। ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما. আল্লাহ তুঁই হইয়ো দে, ফাআর বরাবর গুনাহ লইয়েরে যদি নবীর কদমত যায়, তে নবী মাফ গইল্লে তুঁইও মাফ গরো। আল্লাহ, আঁরা আজিয়া ফাআর বরাবর গুনাহ লইয়েরে নবীর কদমত আইস্যি, তোঁয়ার নবী তো রাজি নাই। আল্লাহ তুঁই লামকানত তাইয়েরে তোঁয়ার নবী ও আঁরার উঅর রাজি অয় দে, এডিল্লা এক্কান ব্যবস্থা গরি দঅ। কি সুন্দর হতা দেইক্কো না? তঅন হদ্দে, আল্লাহ তুঁই মহান, তুঁই বড়, তুঁই ক্ষমা গইল্লে অই যাইবোই, মাঝেদি নবী কিল্লা? এইল্লা হই না? দুরবা ন হয়, হঅ না। খোদা, তোর নবী ইবা আঁরার উঅর রাজি অয় দে, এডিল্লা এক্কান ব্যবস্থা তুঁই গরি দে আল্লাহ, এইল্লা এক্কান ব্যবস্থা গরি দে। তহন আল্লাহ হদ্দে, জিবরিল, মানুষ ইনে গুনাহ গইল্লো, ফাফ গইল্লো, ইনে তো হইত জাইন্নি, আঁর বন্ধুরে রাজি গরি দিবাল্লাই আঁর হাছে দরখাস্ত গইজ্জে। সুতরাং বন্ধুরে যেত্তে রাজি গরিবাল্লাই আঁর হাছে দরখাস্ত গইজ্জে, আঁই দরখাস্ত ইয়ান কবুল গইল্লাম। তুই এবেলা বন্ধুর হাছে এক্কিনি যা, আঁর বন্ধু গুস্সা অইয়্যে দে বরহক, আঁর বন্ধু গুস্সা অইলে দুনিয়াত কেউ ফানি গরিত ফাইত্তো ন। আঁই এক্কান চিডি দিলে বন্ধুর গুস্সা ফানি অই যাইবো। ও জিবরিল যা। بسم الله الرحمن الرحيم. خذ من أموالهم صدقة. এই ফোয়া, তুই এক্কে উডে গেছে বইয়ুক। ও জিবরিল, তুই যা, আঁর বন্ধুর হাছে যা, বন্ধুরে হবি দে, মাল আনিয়েরে ঢালাই ফেলাইয়ে দে, এইন বেগ্গিন কবুল গরিবার লাই। আঁর বন্ধুর লাই ন, সদকা হিসাবে কবুল গরিবো দে। বন্ধু অইতো সদকা ন খায়, ফিতরা ন খায়। সুতরাং ইসলামী ট্রেজারির লাই, বাইতুল মালর লাই, আঁর বন্ধুরে কইবে দে, মাল ইন সদকা হিসাবে কবুল গরিবার লাই। দেখো না কেন কোরআন শরীফর আয়াত, خذ من أموالهم صدقة। সদকা হিসাবে কবুল গইত্তো আঁর বন্ধুরে। অ জিবরিল হ, কবুল গরনর ফরে এ নাফরমান ফাফ গইজ্জে দে, ইমান হারাই ফেলাইয়ে দে, এগুনরে হ, কি গরিবার লাই, خذ من أموالهم صدقة تطهرهم بها وتزكيهم। অ বন্ধু, তারা আঁর নবীরে ফিছ দেওনে তারার ইমান গেইয়ে গই। সুতরাং তারারে ইমান আনি দিবার লাই হ। তারারে ফইল্যা গোসল গইত্তো হ। গোসল গইল্যে বাআদ্দি ফাক অই যাইবো গই। ততহির শব্দর অর্থ বাআদ্দি ফাক অন। বাআদ্দি তারারে ফাক গইত্তো হ, গোসল গরাইয়েরে। ইয়ার ফরে আঁর নবীরে হ, তারারে কলমা ফরাইয়েরে আবার ইমান ভিতরে ঢালি দিবার লাই। ইমান যেত্তে ভিতরে যাইবো, এলা ভিতরে ফবিত্র অই যাইবো গই। تزكيهم মানি তারারে ভিতরে ফাক গইত্তো হ। ফইল্যা বাআদ্দি ফাক গইত্তো হ, তারফরে ভিতরে ফাক গইত্তো হ। তইলে বুঝা যার দে নবীর হাছে ইমান যদি ন থাকে, এগুন নাফাক। ইমান ন থাইলে এগুন কি? নাফাক। নাফাক। এ ফাক গরিবার লাই আল্লাহ কোরআন শরীফর আয়াত নাজিল গইজ্জে। تطهرهم بها। বেহা মানি হা জমিরর মর্জা। আলেম অলে বুঝিবো। হা জমিরর মর্জা দি মালর মিক্কে। এনে মক্ত আল্লাহ ফাক গরাইতো মানা গরো। মাল ইন বেগ্গিন কবুল গইত্তো হ। এতাল্লাই তওবা কবুল অইবার লাই আল্লাহর হাছে মাল দঅন ফরে, মাল। মাল ন দিলে তওবা কবুল ন অয়। বড় গরি হঅ না সুবহানাল্লাহ। উয়ান ন মাইত্তো কে ডাগদি ফাগদি। কোরআন শরীফর আয়াত আইস্যে মাত্তর হুজুর আফসি আফ সামর মিক্কা আইগি। ওবা সাহাবা, ওই মানুষুনরে মসজিদে নববীত্তুন খুলি লই আইয়্যো তো। ইতারার ব্যাপারে কোরআন শরীফর আয়াত আইস্যে। ইতারারে গোসল গইত্তো হ। ইয়ার ফরে উজু বানাইতো হ। বানাইয়েরে আঁর হাছে আইস্তো হ। আইস্যে, দুজানু বইস্যে। ও তোঁয়ারা কলমা ফরো। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু। ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আঁর নবী তারারে কলমা ফরাই দিল। কলমা ফরাই দেওনর ফরে হদ্দে, এবেলা তোঁয়ারা যঅ গই, খুশি অইয়্যো না? অ রসুল, খুশি অই, ইমান হারাই ফেলাই দে, ইমান্নান ফেরত ফাইলাম। ওবা, দোষ কি গইজ্জে দে? দোষ গইজ্জে দে, নবীরে গাইল দিয়ে দে ন, নবীর বিরুদ্ধে হইয়ে দে ন, নবীরে টিটকারি মাইজ্জে দে ন, দুনিয়ার মহব্বতত ফরিয়েরে নবীরে ফিছ দিয়ে দে। দুনিয়ার মহব্বতত ফরি নবীরে কি দিয়ে দে? এদ্দুর ইমান গেইয়ে গই না আছে? হঅ না, ইমান গেইয়ে গই না আছে? যদি ইমান থাইকতো, তইলে আল্লায় ফাক গরি দিবার কথা কিল্লাই হইল? তারারে বাআদ্দি ফাক গরো, তারারে ভিতরদি ফাক গরো। বড় গরি হঅ সুবহানাল্লাহ। ইন জীবনত কোনোদিন ওয়াবি অলে হইবো না? খালি হইবো দে নামাজ ফরো, রোজা রাখো, খোয়াইশা গরি ঢিলা গলাই দিও। ঢিলা আতাশ টুয়া গলাই দিও। ঢিলা মারতে মারতে যারা ডদি মাদ্রাসা দিয়ে, জমিন দুই চাইর খানি তো ঢিলা দি ফুরাই ফেলি, ইতে ফেলাইয়েরে দাইবান। তোর বুড়ো বুড়ি অলে কেন গইজ্জুম? ইতারাও মানুষ নয় নে? তার সামান্য বেশ কম আছে দেরি। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ইউনুরে যারা সমর্থন দেয়, ইতার ভিতরে ইমান নাই। দুশমনে রসুলরে যারা সমর্থন দেয়, ইতার ভিতরে কি নাই? তে এই ইউনে আজিয়া আঁরা অনরারে এই ফথে ঘাবড়াইবাল্লাই গরের কি? গুরো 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 ব্যাঙর ছাতার ডইল্যা মাদ্রাসা দে। মাদ্রাসার নাম দিয়ে দে তাহফিজুল কোরআন নুরানি মাদ্রাসা। ওয়া কি কোরআন? তাহফিজুল কোরআন নুরানি মাদ্রাসা। সুন্নি অলে হয় দে, নুরানি মাদ্রাসা হঅর দে, ইতারা সুন্নি ফাল্লার। ইতারা সুন্নি ফাল্লার। নুরানি হঅর তো। এই দুকা খাই ফেলাই দেরি। এই এড়ে নিয়েরে ফইল্যা ফোয়ারে তালিম দিবো দে, ওরসর ভাত খান না, খাইয়ে যো। এই ফিডিয়ে। ফিট্টি, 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 অরান গরি ফেলিবো। আর হনোদিন খাবি নে, খাইতাম ন। এমনে গুরো ফোয়া তো। তারা তো বেশি মারে, কিল্লাই? সরকারি হনো চাপ নাই দি, বেসরকারি মাদ্রাসা দে, আর আঁরার সরকারি মাদ্রাসার হুজুর অলে বেকওয়াইশ উগ্গা বাড়ি মাইল্লেও কেস খাইবো। ইতারার তো চাপ নাই। মাইত্তি, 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 ফোয়ারে আতুরি গুলতে বাইর গরি ফেলিবো। হোয়াজার মারি ফেলি, এহন হিসাব কিতাব নাই। ফতিদিন এক্কান এক্কান কেস খার, ঠিক না বেঠিক? ফেসবুকত আছে না নাই? ফইল্যা শিক্ষা দিয়ে দে শুয়রর গোস্ত। তবরুক কি? শুয়রর গোস্ত। তবরুক ন খাবি। তবরুক কয়দিন ন খাবি? শুয়রর গোস্ত। এড়িল্যা ইন গরি গরি ব্রেইন ধোলাই গরে। আঁই এড়িল্যা বউত ফোয়া আঁর মাদ্রাসাত ভর্তি গরি থইন্নি দে। আঁই তো নুরানি কি ফইজ্জো চাইক্কাই। আর এক্কানা উনো। এড়ে ন ফরিবি কিল্লাই? ন হয়। এক করণিয়রে তো ননায় আদর গরি ফুছার লয়। মানে বলে না। তার মানে রাইত বেইলে ফোয়া চিবি ধরে দে। তোর হারামজাদার হারামজাদা, ইউন বদমাশ। আর ইউনরে তোঁয়ারা ফোয়া গলাই ধরে না। ফার গই, এ ফুত, গুরা কালে ফার গই। ডঁর অইলে চলি আইস। এই আরে ন ফরিবাল্লাই। এই ফোয়া চাইর দিনে চাল্লিশার বিরুদ্ধে ন হইবাল্লাই। ফাতিহা দরুদর বিরুদ্ধে ন হইবাল্লাই। আঁরার প্রত্যেক সুন্নি অলর ফারায় ফারায় এক্কান সুন্নি মাদ্রাসার দরকার আছে না নাই? আঁরার গুরো ফোন ফরি। এলা ডঁর অইলে জামিয়াত যগ্গুই, গইরে যগ্গুই। আরো জানি যগ্গুই। হ্যাঁ? অনে হড়ে দেইক্কো দে? হড়ে দেইক্কো দে? তোঁয়ার নানার বাড়ি এডে ফাল্লার। ফালতু। অত অর বাড়ি এডে নইলে নানার বাড়ি। ইউন আঁরার লয় তবরুক খাইবেল্লা বিরি রই দে ভিতরে এডে। সালাতুন ইয়া। ফালতু। হতা অইন্যু, বেকওয়াইশ্যা ন হইয়ো। আঁরা আইন ডাক্তর। ডাক্তরে যেন রোগ বুঝে, আঁরা দুশমনে রসুল চিননর মাঝে হাবিল, কিল্লা আঁরা ইন রিসার্চ গরি দি। ঠিক না? এবেলাও ন। ইতারারে কলমা ফরাইয়েরে বিদায় দি ফেলাইয়ে। ওবা অইন্যু। এই ফোয়া। কলমা ফরাইয়েরে বিদায় দি ফেলাইয়ে। তারপর দিন ফজরত ইতারা ঘরত্তুন বাইর অইয়ে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইক্কাত্তুন আইয়ের, তারা ইক্কাত্তুন আইয়ের। মুখোমুখি অইয়ে। তে সালাম দের হুজুররে, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নবীরে সালাম দিলে শব্দ উগ্গা বেশ কম ফরিবো, ঠিক না? আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আর আঁরা একজনরে একজন দেখিলে হইয়ুম দে আসসালামু আলাইকুম, এদ্দুর। আর নবীরে সালাম দিলে ইবা স্পেশাল, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। বড় গরি হঅ সুবহানাল্লাহ। জিবরিল আমিন 24,000 বার আইস্যে আঁর নবীর হাছে জিবরিল আমিন। 24,000 বার এই নবীরে সালাম দিয়ে দে, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি। অনত্তু হনো চেয়ারত বইয়ন ফরিবো নি? অনত্তু ইন্দি চাবার দে, খেয়াল গইজ্জি। আইয়ো না এক্কানা চেয়ারত আইয়ো। ইন্দি, ইন্দি এক্কানা চেয়ারত আইয়ো। আইয়ো না। বেচারা ওয়াইজ কিন্তু চার, কিন্তু ওই ফিডের মধ্যে ধরের, ইন্দি, ইন্দি ঠেঙ্গত ধরের। আইজ অবা, এক্কে সোজা আইজন। অবাজি, সোজা আইজন। অসুস্থ। আইয়ো বাজি, আইয়ো। ইন্দি আড্ডা খাই। আঁই মাঝে মধ্যে হষ্ট ফাই they in খেয়াল গরি তো। বজন নিচে বই ন ফারে হোদা। যাত্তে নিচে বইয়ন অসুবিধা আছে, চেয়ারত বইয়ো। ইন্দি আড্ডা খাই, ইয়ে থাইয়ো, ইয়ে থাইয়ো। এবে ওয়াইজ কিন্তু চার মজা গরি। কিন্তু শান্তি ন ফার, ইন্দি দুঃখ, ইন্দি দুঃখ। বয়স। বয়স অইলে ইয়েন রে বাজি। এক্কা দুরুদ শরীফ ফরন, সালাতুন ইয়া। হুজুরে হইল দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। এদ্দুর হই তারার লয় হনো হতাবার্তা ন হইলো, হুজুরর ফথে হুজুর যারগই, তারার বেহেস্ত অইতে রই। হদে ভাই বেহেস্ত কইলে? হদে কিছু বুইজ্জো না? হদে কি? হদে অইন্য দিন নবীরে সালাম দিলে, নবী হদ্দুর লাম্বা সালামর জোয়াব দিতো, ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু ওয়া নাওয়ারাল্লাহু ওয়াজহাহু। এডিল্লা হইয়েরে হুজুরে লাম্বা গরি সালামর জোয়াব দিতো। তারফরে ফুছার লইতো দে, বা ভালা আছো নি? কাফের অলে হনো জ্বালার নি? ও বা বউ ফোয়া লই শান্তি আছো নি? ভাতে ফানিয়ে খুশিত আছো নি? হুজুরে তো ইন বেগ্গিন হইতো। আজিয়েও তো ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ হইয়েরে যারগই। কি বুঝিলা? হদে ভাই আকলদার, বুঝি ফেলাইলাম কি? হদে আল্লার নবী আঁরার উঅর গুস্সা ধরাই দি, আল্লায় কোরআন শরীফ নাজেল গইজ্জে দে, আল্লারে শরমাইয়েরে নবীয়ে আঁরারে কলমা ফরাই দিয়ে দে। আসলে নবীর অন্তরত দুঃখ যিয়ান আছিল, ইয়ান অধর রই গেইয়ে। এক্কান বুইজ্জো। অ ভাই, আঁরা জানমাল বেগ্গিন আনি দি নবীরে রাজি গরিবার লাই। এন হইয়েরে আল্লার ঘরর ভুতর গলাইয়েরে আবার আত টাইন্নি মসজিদে নববীত। ও খোদা রে, আঁর জানমাল বেগ্গিন লইয়েরে তোঁয়ার নবীর কদমত আইছ্ছিলাম রে, তোঁয়ার নবীরে রাজি গরিবার লাই। কিন্তু রাজি গরি ন ফারি, তোঁয়ার নবীর অন্তরর মইধ্যে দুঃখ রই গিয়ে গই। আল্লাহ, তোঁয়ার নবী ষোলোআনা রাজি ন অইলে, আঁরা খাই দাইয়েরে শান্তি ন ফাইর, চলাফেরা গরি শান্তি ন ফাইর, আল্লাহ, আঁরা ঘুম যাইয়েরে শান্তি ন ফাইর। আল্লাহ, তুঁই মেহেরবানি গরিয়েরে তোঁয়ার নবী ইবারে আঁরার উঅর ষোলোআনা রাজি গরি দিও। তখন আবার আল্লায় হদে, জিবরিল, আঁর বন্ধুরে যেতে রাজি গইত্তো হর, তখন আঁই খোদা রাজি অইলাম। যা, আবার কোরআন শরীফর আয়াত লই যা। আবার কি হর? বিসমিল্লাহির রহমানির রহিম। ওয়াসাল্লি, ও বা, এডে হাফেজে কোরআন আছো না? খেয়াল গরো। ওয়াসাল্লি আলাইহিম। ও বন্ধু, অনেকখানি ষোলোআনা রাজি অই যও। ইন্না সালাতাকা সাকানুল লাহুম। অনে ষোলোআনা রাজি অইলে তারা খাই দাইয়েরে শান্তি ফাইবো, তারা ইতমিনানে কলব অইবো, তারা চলাফেরা গরি শান্তি ফাইবো। ও বন্ধু, অনেকখানি ষোলোআনা রাজি অই যও। আঁই খোদায় অনরে হইদ্দে, বড় গরি হও, সুবহানাল্লাহ। ইন কোরআন শরীফ, ইন জীবনত হনোদিন দুশমন রসুলরে হইতো ন। খালি নামাজ ফরো, রোজা রাখো, উজু বানো, বদমাশি গরো। তোবা, তোবা, তোবা। তে এতাল্লাই হইদ্দে, তখন তারা আবার কোরআন শরীফর আয়াত নাজিল অইয়ে। এবার চঅ, নবীর মর্যাদা কি রকম? বারংবার নবীরে রাজি গরিবার লাই যেতে খোদার কাছে আত টাইন্নি, আপসে আপ খোদা রাজি অইয়েরে কোরআন শরীফর আয়াত নাজিল গইজ্জে দে। আইজ ফইয্যন্ত এই কোরআন শরীফ সূরা তওবার মইধ্যে আছে। বড় গরি হও সুবহানাল্লাহ। তখন তো বন্ধু, ইতারা জান মাল বেয়াগ্গিন আইন্যে দে অনর কাছে তওবা গরিবার লাই। ও বন্ধু, অনরে রাজি গরিবার লাই আইন্যে দে, আঁই খোদারে ন, অনরে রাজি গরিবার লাই আইন্যে দে। অনে এক্কানা ষোলো আনা রাজি অই যও, বড় গরি হও সুবহানাল্লাহ। তে এতল্লাই ইবা শবে বরাতর চান। আগামী 25 তারিখ শবে বরাত। ইবা তওবার মাস। ইবার মাঝে তওবা গরন ফরে। ইবার মাঝে দান খয়রাত গরন ফরে। তই যারা দান খয়রাত গরে, দান গরনর উয়ারে উয়ারে বলে আল্লার গোস্সা ফানি অই যাগই। আল্লার গোস্সা ফানি অইলে তোঁয়ার তওবা কবুল অইবো, তোঁয়ার দোয়া কবুল অইবো, তুঁই আল্লাত্তুন যিয়ান চঅ, ইয়ান ফাইবা। এতাল্লাই একমাত্র হঠাৎ গরিয়েরে খোদার গোস্সা ফানি গরে দে, একমাত্র দান গরিলে। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই দৌলত বিয়াগ্গিন দুনিয়ার রায় ন যাইয়ো, কিছু কিছু কবরত লই যাইয়ো। যেন এই যে হেফজখানা ভাঙ্গাচুরা দেখিয়ে রাতে ফেট ফিজ্জি। আজি বউত বছর অইয়ে, টনি দি বলে ঝড় ফরের, বেড়া। এই হেফজখানা ইয়ান যদি সুন্দর গরিয়েরে এক্কান মনোরম পরিবেশ, যেন ইয়া মুকুত মাঝে মেল ফইল্লে যেডিল্লা, এত সুন্দর দোতলা মসজিদর সামনে মাদ্রাসা ইয়ান এক্কান মেল অই রইয়ে ন? যেন মাদ্রাসা অইয়ে, মসজিদ অইয়ে, এন আল্লাহ দিলে মাজার শরীফ অইয়ে। এন যদি এক্কান খোয়াইশা মাদ্রাসা অয়, আর এক্কান অসল গরিয়েরে, অন্তত পক্ষে ফিলার দি গরি ন ফাইল্লেও, 10-15 হাজার ইটা দিয়েরে গাঁথনি গরি দিয়েলি, উদ্দি নোয়া ফুরন মিয়াইয়েরে, এ ফিডি দি নোয়া, ওই ফিডি দি ফুরন নিন্দি, সুন্দর গরি এক্কানা লোয়ার এঙ্গেলর উঅর টিন খিলে দিলি, দেখতো মায়া লাইবো। অনর কি নাম হয় যে, বর্ষাকালে হনো ওই খানা ফিনার ব্যবস্থা গইল্লি, এডেও গরন যাইবো, এই ফন্না অইবো। তই এই মাদ্রাসান এই এলাকায় যদি এতর মসজিদ গরিত ফাইজ্জে দে অয়, এলাকা চাইলে এই মাদ্রাসান গরি ন ফারে? অনরা উদ্যোগ লইলি অবশ্যই অইবো দে, অবশ্যই অইবো দে, এডে হনো ভুল নাই। এডে কোটিপতি অল আছে। শুধু অনরা যারা ফারাত আছন, এক্কানা যদি খেয়াল্লান ভালা গরি গরো, বাইরত্তুন এন দান অল আইবো দে, আল্লার ফজলে করমে একদিন হবি দে, হেফজখানা ইয়ান আঁই তিন তলা গরি দিম, চাইর তলা গরি দিম। এডিল্লা দানবীর অল দান গরিবাল্লাই বই রইয়ে, আঁরাত্তু শুধু তোয়াই লন ফরেদ্দে, বড় গরি হঅ সুবহানাল্লাহ। আর কাদরি সাব হুজুরে এক্কান দুইয়ান বিল্ডিং ন, 10-20খান বিল্ডিং গরি ন ফেলে। হদিনর কথা, 73 ইংরেজি না 74 ইংরেজিত্তুন শুরু গইজ্জে দিয়ান। 72ত্তুন ফাল্লা। আঁরা তে গইরে মাদ্রাসাত ফরির, হুজুরে মাদ্রাসা গরেদ্দে। এই মুজাফফরপুর মাদ্রাসা ইয়ান আরা বছর ইতারা মস্ত মস্ত সম্মেলন গইত্তো, সারা রাইত ব্যাপী ফজরত গরু মইষ খাবাইতো। পক্ষান্তরে ইতারা চিন্তা গইজ্জে দে, এডিল্লা গরু মইষ আর হ বছর খাবাইয়ুম? আঁরা দিন ধর্মর এক্কান প্রতিষ্ঠান গরি, গরিবাল্লাই থিয়াইয়ে দে, মনোরম পরিবেশ এক্কান মাদ্রাসা অইয়ে না, ন অয়? তা আঁরার এই এলাকার মানুষ আল্লায় দিয়ে কি অভাবী ন। এ আর সরোয়ার ভাই বলে উমরা দি। সরোয়ার ভাই তারারে গম গরি ধইল্লি, এডিল্লা হউগ্গা ফইসাআলারে ধইল্লি, আঁর মনে অয় মাদ্রাসা ইয়ান অইবো। তা আঁরা আজিয়া সাথ গরি, এক্কান হাম গরি। আঁই 10 অইতে 12 হাজার বা 15 হাজার ইটা বাজেট গইল্লাম। আঁর মনে অয় দে এগেছা সেমি ফাক্কা গইল্লে 12 হাজার অই যাইবো। ও 100 ফুট অইবো না লম্বা? লম্বা 100 ফুট অইবো না, আরো কম অইবো। 50-60 ফুট অইবো না? এই 50-60 ফুট অইলে 10 অইতে 12 হাজার ইটা। 1000 ইটার দাম অইতে মাত্র 8 হাজার গরি। কেউ যদি হয় হুজুর, গুরা গুরা ফোয়া বলে কোরআন শরীফ বুকুত লইয়েরে, সিরা বুকুত লইয়েরে, যেত্তে ঘরত্তুন এডে আইবো, يرفع العذاب تلك القرية 40 يوما। এই এলাকার মাঝে যেদুগুন কবর আছে, সমস্ত কবরআলার কবর বলে একদিন আইলে 40 দিনল্লাই মাফ, এলা 300 দিন আইলে 1000 দিনর মাফ অইবো, ইয়ান এক্কানা হই ফেলো চাই। এলাকার কবরর আজাব মাফ অই যাইবো বলে। উগ্গা দুয়া কবর ন। যেদুগুন কবর আছে এই এলাকাত, تلك القرية, এই গেরামত যেদুগুন কবর আছে, বেগ্গুনর কবরর আজাব মাফ। يرفع العذاب تلك القرية 40 يوما। তে এডিল্লা কবরর মাঝে শুয়াই দিয়ে দে বাফরে মারে, এডিল্লা ফোয়াডে ন আছে? যদি হয় হুজুর, আঁর মা বাফর রুহুর এই সমস্ত হেফজখানার কোরআন শরীফ তেলাওয়াত, ফুরকানিয়ার ফন্না, এই সোয়াব বেগ্গিন আঁর মা বাফর রুহুর যাইবাল্লাই হুজুর, আঁই এক্কান ব্যবস্থা গইজ্জুম। হুজুর, আঁই 2000 ইটা দিয়ুম, আঁই 3000 ইটা দিয়ুম, আঁই 5000 ইটা দিয়ুম। এডিল্লা উগ্গা ভাই চাই আঁরা আত তুলি হঅ তো। দেইবা দে ইটা যদি অয়, টনির ব্যবস্থা, লোয়ার ব্যবস্থা অই গিয়ে, এক বছর মাদ্রাসা থিয়াই গেইয়্যে। এনে শুধু 1000 1000 ইটি অইলেও সাত গরি হইলজার টুরা মা বাফর লাই, মা বাফর লাই দিলি বলে, দিয়াইন্যর যে সওয়াব, মা বাফে ফাইদে সওয়াব ডাবল, ডাবল। বড় গরি হঅ সুবহানাল্লাহ। আঁরা মা বাফর ভিডাত ঘুম যাইর, আঁরা মা বাফর জাগা জমিন দখল গরি খাইর। আঁরা ইতারার লাই 1000 ইটি দি ন ফাইজ্জুম। চাইর এড়িলে হইলজার টুরা বাফ, এই বুড়া মানুষ অলত্ত মা বাফ আছিল। এইয়ুন হালিয়া দুনিয়াত্তুন গেলি গই, ইতারার ফোয়াছা আছে গরিবার লাই। আঁরা সাত গরি 1000 গান ইটা দিবানি, 5000 ন, 1000 গান ইটা উগ্গা ভাইয়ে দিবানি। ইটা দঅন ফইত্তো ন, ইটার বাবত 8000 কোটি টিঁয়া দিলে অইবো। 8000 কোটি টিঁয়া। উগ্গা ভাই, এমনে উগ্গা ভাই, এই মজলিসত 2 ঘন্টা ওয়াজ গইল্লাম, 1.5 ঘন্টা। উগ্গা ভাই যদি ন ফাই, এই বদরি সাহাবা অলর নামুরুর মাদ্রাসা, মসজিদ, এই মসজিদর দোয়া কবুল অয়। উগ্গা ভাই হঅ না, আত তুলি। উগ্গা প্রবাসী আছো, বিদেশি আছো, এই তো আত তুলি, মাশাআল্লাহ। আঁর ভাইর নাম কি? জনাব মোহাম্মদ জুয়েল ভাইয়ে মুরব্বি অলর নেজাতর উসিলায়, নেজাতর উদ্দেশ্যে বরাবর 1001 নম্বর ইটা। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ জুয়েল সাহেব। আল্লাহ ভাইয়র দান কবুল গরো। আচ্ছা, আমিন ন কয়? আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো। অবা ডঁর গরি আমিন কঅ না। আমিন ইবা কোরআন শরীফর আয়াত, ওয়ালাদ্দাল্লিন, আমিন। আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো। আশার বাগানত ফুল ফুটাই দঅ। ধন দৌলতে বাড়াই দঅ। আল্লাহ ভাইয়র মুরব্বি অলরে কবরত জন্নতর পোশাক পরিধান গরাই দঅ। অবাজান, সওয়াব ইন ন দেহর, যদি দেইখতে, ফুজিলে কিছু ন রাইখতে, বেয়াগ্গিন দি ফেলাইতে দে। সওয়াব ইন অনর চোগুত্তুন দূর রাইখ্যে আল্লাহ। ফার অই যার গই, সওয়াবর ফার অই যার গই। আর উগ্গা ভাইয়ে হঅ না, হুজুর, আঁই 1000 ইটা দিয়ুম। আঁই তো 5000 ন হই বাজান, 6000 ন হই। উগ্গা উগ্গা ভাই 1000 ইটা দি ন ফারে না, প্রবাসী ভাই অলে। আল্লাহু আকবার। প্রবাসী আছো, এই দেশি আছো, মাত্র 8000 কোটি টিঁয়া, 1000 ইটা। উগ্গা 1000 গান ইটার লাই 8000 কোটি টিঁয়া, হালিয়া দঅন ফরতো। কমিটি অল বইয়েরে যখন মাদ্রাসার সিদ্ধান্ত লইবো, তখন দিবা দেরি। কি নাম? আঁর ভাইর নাম কি? মাশাআল্লাহ, কি, আঁর ভাইর নাম কি? এন্তেকাল অইয়্যে। অনর নাম কি? রাশেদ ভাইয়ে, তের আব্বা হাজী নুরুল হক সাব এন্তেকাল অইয়্যে, তের মাগফিরাতর লাই, তের বাফর কবরত সওয়াব অহরহ যাইবার লাই, কামদুল্লি মাদ্রাসার বরাবর 2000 ইটা। মারহাবা! নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ রাশেদ সাহেব। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ। আল্লাহ ভাইয়রে কামদুল্লি স্বর্ণ গরি দঅ, মুরব্বি অলরে কবরর মধ্যে জন্নতর পোশাক পরিধান গরাই দঅ। ও ভাই, দশর লাডি একর খোঁজা। এক্কানা সাহায্যর হাত বাড়াও না। আঁই তো টিঁয়া ন খুঁজির, এক্কান ইটা খুঁজি দে বাজান। 1000 গান ইটা। কি নাম? বসির সদাগর। জনাব মোহাম্মদ বসির সদাগর, 1 নম্বর, 1000 ইটা, মারহাবা। আল্লাহ ভাইয়র দান কবুল গরো। হন নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দঅ, ধন দৌলতে বাড়াই দঅ, মুরব্বি অলরে কবরত জন্নতর পোশাক বদলি দঅ। এইল্লা 1000 1000 ইটা আইয়ের বাজান। 10,000, 12,000 ইটা ফাইলে অর। ও বাজান, ফইসাওয়ালা আছো বা? দি ন ফারিবে দে এইল্লা ন। চোখ কাড়ি দি ফেলাইবে দে না বলে হুজুর, ইনশাআল্লাহ। আঁই আঁর হইলজার টুরা মা বাফর লাই, এই ফুরকানিয়া মাদ্রাসার চেহারা বদলি দিবার লাই, ইনশাআল্লাহ হুজুর, আঁই 1000 ইটা দিম। মাশাআল্লাহ, কি নাম দে ভাই? জনাব মোহাম্মদ মঞ্জুরুল ইসলাম, একেবারে 10,000 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত। নারায়ে রিসালত, নারায়ে গাউসিয়া। আল্লাহ আঁর মঞ্জুর ভাইয়ের দান কবুল গরো, নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দো। আরেক ভাই, ভাই। মোহাম্মদ রিজওয়ান, প্রবাসী, 5000 টিয়া। মাশাআল্লাহ। প্রবাসী, হন দেশত থাকো ভাই? শারজা? আজ আলি দেখো। শারজা। শারজা খানকা শরীফত বাংলাদেশর 34 লক্ষ টিয়া তুলি ফেলায় ইফতার মাহফিল। এডে আর 1,35,000 দিনার না দেরহাম। 1,35,000 দেরহাম ইফতার মাহফিলত তুলি ফেলাই দিয়ে শারজা খানকা, খানকা শরীফ। ও ভাই, আঁর ভাইয়ের নাম কি দে? রিজওয়ান ভাই, 5000 টাকা। আল্লাহ ভাইয়ের দান কবুল গরো, নিয়ত দি ফুরা গরো, চাকরির মধ্যে খাইরে বরকত দান গরো, ভাইয়ারে কেদ্দল্লি স্বর্ণ গরি দো, ভিডার মধ্যে সোনার ঘর সোনার বাড়ি গরি দো। আল্লাহ মুরব্বি অলরে কবরত জন্নতর পোশাক বদলি দো। আওয়াজ আন, চাই ন থাইক্কো। 10,000, 5000। এমদাদ, ওর বাপ জহুরুল হক বোধহয় মারা গিয়ে, পয়লা সালে সওয়াবর লাই 5-10 বস্তা সিমেন্ট দিব। মাশাআল্লাহ। এমদাদ ভাইয়ে, তের আব্বাজানর এন্তেকাল অইয়ে দে, জহুরুল হক। ইবার ইসালে সওয়াবর লাই মাদ্রাসার হাম ধরিলে 10 বস্তা সিমেন্ট। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর এমদাদ ভাইয়ের দান কবুল গরো, নিয়ত দি ফুরা গরো। আল্লাহ ফুজ্জি দিয়েরে বুক জুড়াই দো, ভিডার মধ্যে সোনার ঘর সোনার বাড়ি গরি দো, মুরব্বি অলরে কবর নেজাত দিও। আওয়াজ দিতে থাকো, খালি আতে কেন যাইয়ে, দিতে থাকো। আঁই 2000 দিলেও লইয়ুম, 5000 দিলেও লইয়ুম, 3000 দিলেও লইয়ুম, দুই বস্তা দিলেও লইয়ুম, এক বস্তা দিলেও লইয়ুম। মৌলানা নাজিমুদ্দিন ও পাঁচ বস্তা সিমেন্ট দিব। মাশাআল্লাহ, মৌলানা নাজিমুদ্দিন সাহেব। মা বাবার ইসালে, এই এনেরি ডবল সওয়াব। দিয়ইন্যর যে সওয়াব, যারাল্লা দিয়ে তারাল্লা সওয়াব। জনাব মৌলানা নাজিমুদ্দিন সাহেব, তের মুরব্বি অলর নেজাতর লাই, ইসালে সওয়াবর লাই টিয়া দিবো ধরো 5000। পাঁচ বস্তা সিমেন্ট। আল্লাহ ভাইয়ের দান কবুল গরো, নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দো। অনরা দো না, অনরা দিতে দিতে যেদ্দুর যও, এন এন ফইসা অল আঁরার আতত আছে দে, দুয়োগ্গে দেখাই দিম দে। আর চেয়ারম্যান সাহেব, আঁরার জনাব সাবেক চেয়ারম্যান সাহেব, এই মাদ্রাসার হাম ধইল্যি একেবারে 25 বস্তা সিমেন্ট। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব সাবেক চেয়ারম্যান সাহেব। আল্লাহ ভাইয়ের দান কবুল গরো, নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দো, ধনে দৌলতে বাড়াই দো। আল্লাহ, চেয়ারম্যান সাবরে ইজ্জতর বোরকা ফিন্দাই দো। আমিন কও। জনাব মোহাম্মদ সাইমন, 1001 নম্বর ইটা, মারহাবা। আল্লাহ সাইমন ভাইয়ের দান কবুল গরো, নিয়ত দি কবুল গরো, ধন দৌলতে বাড়াই দো। ওবা আমিন কও। কেদ্দল্লি স্বর্ণ গরি দো। আল্লাহ মুরব্বি অলরে জন্নতর পোশাক ফিন্দাই দো। আমিন। ইয়ারা ইটা কয় হাজার অইয়ে? আবাজান, ইটা কয় হাজার অইয়ে? কি 3000 ওয়া? তোবা ন, বেশি অইবো। ও ভুল অইয়ে ন, লেকিন হনো। ইটা 6000 বার অইবো। 5000 ইটা। আর 5000 গান ইটা। আর আস্তে মিটক। আর 5000 গান ইটা পাইতাম 1000 1000 গরি। 1000 ইটার দাম মাত্র 8000 গুটিয়া। এই সুযোগর মইধ্যে যদি এক্কানা সহযোগিতার আত্তান বাড়াই ফেলাইতে, আলহামদুলিল্লাহ, মাদ্রাসা আন দুম গরি যাইবো। কিল্লাই কইতাম না? হইবো দে, তোঁয়ারার তো 10,000 ইট আছে, 50 বস্তা সিমেন্ট আছে, ধরো না হাম চাই আল্লায় কি গরে। দেইবেন দে বড় বড় মানুষ অল আইয়েরে সহযোগিতা গরিলেও। ফারাইল্যা অল আগ্রহ তন ফরে দে, আগ্রহ তন ফরে দে। অ বাজান, 1000 গান ইটা, 1000 গান ইটা দঅ না বাজান। নাম হঅ না বাজান। জনাব মোহাম্মদ জয়নুল আবেদিন ভাইয়ে 1001 নম্বর ইটা, মারহাবা। আল্লাহ ভাইয়ের দান কবুল গরো। আমিন হঅ। নিয়ত দি পুরা গরো। আশার বাগানত ফুল ফুটাই দঅ। ধনে দৌলতে বাড়াই দঅ। এত বড় মসজিদ যারা গরিত্তারে, ইতারা চাইলে ও 10,000 ইটা দিন ন ফারে না? ও 2000 ইট দিবো। কি নাম? ওর নাম অইলদে আলাউদ্দিন প্রবাসী। 2000 ইট দিবো, 1000 অইলদে ওর বাপ অইলদে রফিকুল ইসলাম। রফিকুল ইসলাম। ও মারা গিয়ে, ওর ইসালে সওয়াবর লাই। আর 1000 ইট অইলদে ওর মার হায়াতর লাই। হায়াতর লাই। কেন ফোয়া, হাবিল ফোয়া। মার হায়াতর লাই, বাফর ইসালে সওয়াবর লাই। কি নাম তার ভাইর নাম? আলাউদ্দিন ভাইয়ে বরাবর 2000 ইটা, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ আঁর ভাইয়ের দান কবুল গরো। আলাউদ্দিনর বাপ রফিক সাবরে জন্নতবাসী গরি দঅ। আলাউদ্দিনর আম্মারে হায়াতে তৈবা দান গরো। বেশ বেশ গরি মাডা আইবার তৌফিক দান গরো। ইয়া বাজারে 8000 না 9000 অইতো? 9000। আমারে মা, দাগে গেইলাম, দাগে গেইলাম। আবার আর 1000 গান ইটা এখনে গেতে পার ন ফরে, ওই তো, ওই আটটাঙ্গি, ওই আটটাঙ্গি। মোহাম্মদ মঞ্জু। ওই, জি, জি। মঞ্জু, 1000 আর বুড়ো ও, ওই বুড়ো ও। মোহাম্মদ ইসমাইল। মোহাম্মদ ইসমাইল 1000, মোহাম্মদ মঞ্জু। না, মোহাম্মদ ইসমাইল ওর নাম। ইসমাইল ইবে, আর ইবে? মঞ্জু না? আচ্ছা, অনে 1000 নাই? আচ্ছা, ওর নাম অইলো মোহাম্মদ ইসহাক। ইসহাক। জি। আর ওবে তো মঞ্জু। না, ইবে ইসমাইল। ইসমাইল। তার নাম মঞ্জু। ইসমাইল আর ইসহাক। জি। মারমা দুনু ইব্রাহিম আলাইহিস সালামর বেটা। দুনুজনে বরাবর 2000 ইটা, মারহাবা। আল্লাহ ভাইয়াইনর দান কবুল গরো। নিয়ত দি পুরা গরো। হায়াতে তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দঅ। ধনে দৌলতে বাড়াই দঅ। এই শোন, ইয়ান দি এক্কান হতা খেয়াল রাইক্কুন। ইটা 1000-র দাম 8000 টিয়া। ইটা ইন আননি লাগিবো 1000 টিয়া। এই হিসাবে ফাইল্লে কিছু কিছু ফইসা বাড়াই দিবে। এহন আঁই 10,000 ইটা ফাই ফেলাই। এহন 10,000 ফাই ফেলাই। ক হাজার? 10,000 ইটার দাম 8.80 হাজার। অ বাজান, 80 হাজার। এই কি? হ্যাঁ। আচ্ছা। এবেলা ইটা ফাই ফেলাই। আঁত্তে হেফজখানা ফরিচালনা গরিবার লাই। আঁত্তে সিমেন্ট, অনর মিস্ত্রি খরচর লাই। ইনশাআল্লাহ, আঁরাত্তে কিছু ক্যাশ টিয়ার দরকার। তই যাত্তে তৌফিক আছে, 10,000, 5,000, 1,000, 2,000, 3,000, 500 দিলে অইবো। চাই আঁরে কিছু টিয়া দঅ, চাই। এবেলা কিছু টিয়া দঅ। 10,000 ইটা যেডে গিয়ে, সোজা বেয়াবান ন। 60 ফুট মাদ্রাসা ইয়ান সম্পূর্ণ তিয়া গরি ফেলাইত ফারিবো, তিয়া গরি ফেলাইত ফারিবো। আঁরার হেফজখানা পরিচালনা পরিষদর সদস্য এবং এই মাহফিল পরিচালনা পরিষদর সদস্য সালাউদ্দিন ওর আব্বার লাই, দোয়ার লাই আর কি, হায়াত দারাজর লাই। মা বাবার হায়াত দারাজর লাই 2000 কোটি আদি। মা বাবার হায়াত দারাজর লাই, আঁরার এই হেফজখানা পরিষদর কি নাম না? মোহাম্মদ সালাউদ্দিন। মোহাম্মদ সালাউদ্দিন। নগদে ক্যাশ 2000 টাকা। আল্লাহ আঁর ভাইয়ের দান কবুল গরো। ওয়াকানা আমিন ন হঅ দে গোস্সা লাগে। দান গরন্নে যে সওয়াব, আমিন হইন্নে সওয়াব। এতল্লাই বই বই আমিন হঅ, বড় গরি হঅ আমিন। আল্লাহ সালাউদ্দিন ভাইয়ের দান কবুল গরো, নিয়ত দি পুরা গরো, কলিজার টুরা মা বাফরে হায়াত দান গরো, বেশ বেশ গরি মা বাফরে তৌফিক দান গরো। কিছু ক্যাশ টিয়া দঅ না বাজান, কিছু ক্যাশ টিয়া দঅ না। হেফজখানার লাই, হেফজখানার শিক্ষকর বেতন ন দিলে ইয়ান চলিতো ন তো। মোহাম্মদ দোস্ত মোহাম্মদ, ওর মা বাবার ইসালে সওয়াবর লাই। দোস্ত মোহাম্মদ, মা বাফর ইসালে সওয়াবর লাই নগদে 500 টাকা। আল্লাহ, বাজির দান কবুল গরো, এহন নিয়ত দি ফুরা গরো, হায়াতে তৈবা দান গরো, আশার বাগানত ফুল ফুটাই দও। দিব, দিব, দিব। ক্যাশ টিঁয়া দও, নইলে বাক্য অইলেও তো লেখি দিলে অর, অ বাজান, লেখি দিলে অর। যে যা ফারো দিও, হাইল্লা কেউ ন যাইবে। এক বুড়ি বলে সৈয়দনা ইউসুফ আলাইহিস সালামরে কিনতো গেইয়ে। কি নাম? রিমা। মা বাবা, রিমা, 500 টিঁয়া দি মা বাফর অসুস্থ দে হায়াতর লাই। মারহাবা। ভাইয়র দান কবুল গরো। মা বাফরে আল্লাহ হায়াতে তৈবা দান গরো। বেশ গরি মা বাফ ডাইবার তৌফিক দান গরো। বুড়ি উগ্গা গেইয়ে দে বলে ইউসুফ আলাইহিস সালামরে কিনতো, সুতা দিয়েরে। হদ্দে বুড়ি, স্বর্ণ দি কিনি ন ফারের ইউসুফরে, তুই সুতা দি কেনে কিনতে আলি? হদ্দে আঁই কিনি ন ফাইজ্জুম দে আঁই জানি। তো হদ্দে অন্তপক্ষে কিনন্যার লিস্টির মাঝে আঁর নাম্মান তুলিবো। আঁইও আইস্যিলাম কিনিবার লাই, লিস্টির মাঝে নাম তুলিবার লাই আইস্যি দে, কিনিবার লাই ন আঁই। ইয়ো, হাইল্লা আতে ফেরত ন যাইয়ো, কিছু দিও। কিছু দিলে আল্লাহর গোস্সা ফানি অইবো, অনে তওবা গইল্লে কবুল অইবো, শবে বরাত অনর লাই নসিব অইবো। দান গরিলে আল্লাহর গোস্সা ফানি অই যায়। আর দানে ধনী, দানে ধনী। সুবহানাল্লাহ। চাই সব হাজার দও, দও, তাড়াতাড়ি দও। হুজুর, আফসারে ওর বাফর ইসালে সওয়াবর লাই, ওর মায়ের হায়াত লাই এবং ওর লাই 1000 টিঁয়া দিয়ে, আফসার ড্রাইভার। আহা, আফসার ড্রাইভার। মার হায়াত দারাজর লাই, বেশ গরি মা ডাইবার লাই, বাফর ইসালে সওয়াবর লাই নগদে 1000 টাকা। আল্লাহ, ভাইয়র দান কবুল গরো, মারে হায়াত দান গরো, বাফরে আল্লাহ নাজাত দান গরো, তারার কবরত জন্নতর পোশাক ফিঁদাই দও। আল্লাহ, ভাইয়ানরে এলাকাত কিছুর অভাব ন রাইক্কো। ভাই।